Chumteav Khong Siana to tu som yottetwa somrap khluon neung kon pro pradachakon Duong Chhay bong paon che ti krob rop an reung rae chak stress men ten lok Chumteav Khong Siana dae troy che phareya robo oknya Duong Ngiep neu knong thngai ni ban cheing mok to tu sna som yottetwa somrap khluon aing neung kon pro pradachakon Duong Chhay tam riya sonnesat ka sait neu rosiel thngai ti 14 ខែឧសភាឆ្នាំ 2021នេះលោកជំទាវខុនលីស៊ីយ៉ាណាដែលត្រូវជាភរិយារបស់អង្គញាឌូងៀមបានរៀបរាប់ថានាងខ្ញុំសូមគោរពសំពះអង្វរសម្ដេចបិតាសន្តិភាពនិងសម្ដេចគតិប្រិតបណ្ឌិតបាទមេត្តាមនុស្សធម៌សូមជួយរួមបាទជួយរោគយុត្តិធម៌ឲ្យរូបនាងខ្ញុំនិងកូនប្រុសឌូងឆៃផងខ្ញុំសូមគោរពសូមអភ័យទោសដែលនាងខ្ញុំ លើកយកបញ្ហាគ្រួសារមកនិយាយនៅពេលនេះដែលប្រទេសជាតិកំពុងតែជួបការពឹកពោនៅគ្រោះអាសន្នដោយមេរោគ ចំពោះកូនឌួងឆៃហើយថែមទាំងប្តឹងលែងលះនាងខ្ញុំនិងជំរុញឲ្យតុលាការក៏ហៅនាងខ្ញុំជាលើកទី2ឲ្យចូលខ្លួនទាញហេតផលដើម្បីលែងលះនៅក្នុងថ្ងៃទី 19 ខែឧសភាឆ្នាំ 2021ខាងមុខនេះនាងខ្ញុំមានភាពចាស់ទុំបាននឹងមានភាពតស៊ូរឹងមាំខ្លាំងណាស់ អស់លទ្ធភាពនៅក្នុងការទ្រាំហើយនាងខ្ញុំពិតជាមិនចង់បង្ហាញជាសាធារណៈដោយកូនប្រសារនាងខ្ញុំនោះទេលោកជំទាវរៀបរាប់ទៀតថានាងខ្ញុំអាចទទួលរងភាពអយុត្តិធម៌ដោយស្វាមីប៉ុន្តែនាងខ្ញុំដាច់ខាតមិនអាចធ្វើឲ្យកូនប្រុសឌួងឆៃរងនៅភាពអយុត្តិធម៌ដោយសារស្វាមីរបស់នាងខ្ញុំបានដាច់ខាត នាងខ្ញុំគឺត្រូវទៀមទីរោគយុត្តិធម៌សម្រាប់កូនប្រុសឌួងឆៃហើយខ្ញុំជឿជាក់ថាម្ដាយគ្រប់រូបក៏ធ្វើបែបនេះដែរហើយក៏គ្មាននរណាម្នាក់ចង់បោកកកាយរឿងផ្ទៃក្នុងគ្រួសារជាសាធារណៈនៅលើបណ្ដាញសង្គមបែបនេះទេហើយអ្វីដែលកូនប្រុសរបស់ខ្ញុំនិយាយថាអតីតកូនប្រសាមានគម្រោងរៀបចំផែនការ ដាក់អន្តៈកូនប្រុសរបស់ខ្ញុំជាមួយនឹងអតីតប្តីរបស់ខ្ញុំគឺជាការពិតមូលហេតុដែលឪពុករៀបចំផែនការដាក់អន្តៈបំផ្លាញកំចាត់កូនខ្លួនឯងដោយសារតែគាត់ខឹងកូនប្រុសបានជួយណែនាំឲ្យមេធាវីការពារក្តីផ្លូវច្បាប់ដល់នាងខ្ញុំដើម្បីប្តឹងប្តីខ្លួនឯងរឿងឯកភណ្ឌភាពបើមានស្រីសហាយគឺនាងប្រាក់ស៊ីណា រហូតឈានទៅដល់មានកូនស្រីឈ្មោះឌួងជូលីអត់ខាន់ស្លានៅខាងក្រៅរៀននៅសាលាអន្តរជាតិណតប្រិតនិងបានយកទ្រព្យសម្បត្តិបើរួមជាច្រើនលានដុល្លារយកទៅធ្វើភូមិគ្រឹះពីរកន្លែងនិងដីជាច្រើនកន្លែងដែលបានកាត់ចេញពីប្លង់ក្រុមហ៊ុនហើយរឿងនាងប្រាក់ស៊ីណាគឺខ្ញុំ ដល់ដែលដឹងថាប្តីរបស់ខ្ញុំគឺមានស្រីលួចលាក់នៅខាងក្រៅរហូតមានកូននោះគឺនាងប្រាក់ស៊ីណាបានឲ្យគេខលមកឲ្យតម្រុយពីសកម្មភាពនឹងទីកន្លែងផ្ទះរបស់នាងបាទសហាយប្រាក់ស៊ីណានឹងហើយសកម្មភាពប្តីរបស់នាងខ្ញុំគឺរៀងរាល់ថ្ងៃរហូតធ្វើតាមការឃើញបាទផ្ទះនាងប្រាក់ស៊ីណាទៀតថែមទៀតផង ពេលខ្ញុំគ្រាន់តែសង្ស័យទៅដល់ផ្ទះនាងប្រាក់ស៊ីណាស្រាប់តែនាងប្រាក់ស៊ីណាបានខលមកបើលេខដៃខ្ញុំផ្ទាល់ដោយបាននិយាយសំឡុតគម្រាមនាងខ្ញុំថាមានសិទ្ធមកដល់ផ្ទះរបស់នាងនឹងបានធ្វើឲ្យបងប្រុសឈ្មោះប្រាក់សូលីដែលជាមន្ត្រីនគរបាលខណ្ឌពោធិ៍សែនជ័យពេលនោះគឺជាប្តីរបស់នាងខ្ញុំបានជួយផ្លាស់ប្ដូរ ទៅជាប៉ូលីសអន្តរ
crop can tam, rojap day nyung kyum, mok chlo pro kai chim winning nyung kyum, nung chong pra pra umper hung sa, mok lur rook nyung kyum pantai, ban cone pro dung chai on war, outer lop tuk ta wing that bay doth strike near, that bay kum oik maki. Lok chum tiêu ni jay tia ta, penny cone, cone, ban suo rook a pok. Tha hết ở vây ban chỉ niêng prạ xì ná, bà khó mọc niêng khnhóm. Bà đây rồi bỏ niêng khnhóm, có ban cho lại thả kê chong ở dương tù tùa phòng. Ta xạ xong đài tế đẹp đầy lũi lẹ miên xà hai, nơi kháng krau, rồi hốt đó miên côn, miên bọc bún, bà côn nập tè chăm tù tùa, bà squal mục pinh sật bạp nì. Bọn tay côn pro khnhóm. Mình bàn chui ở vây lơ bì chui này nôm mê thị vi. Xôm bây tạc nhóm, bà chui vô con bọ đuông chay. Tờ thua xa xây nơi tổ là cá, tha ở bốc khuôn nâng miên xây. Nâng con nơ kháng krau một đuông chay, bà mình bọ ôm tờ. Nâng thua tam, hai bê khí nhóm bắt đăng cho lạng đá bây để xa ca biếp tè. Xây xa hai rồi bó. Quát bàn oi xa bò ra miên bằng hoa chú mùa, xoa mây rồi bọc nhóm. Có đôi chia, bà con bọc nhóm đuông chai bọc tì cắm, đòi xa tè oi vô, đòi oi tốt kết tì vô, kê chú mùa nâng plâu kroi xóm ráp, ơ bục rồi bọc kì. Bọn tè ơ bục nơ tè đại chất, riêp chóm cùm rôn phà nà ca chì mùi nâng ạ đất con bọc xa nhóm. Nào mây thua bạp con bọc, khuôn ảnh, bóng cao tiếng rùa, biết cha bồ tha, khá cạch mình xì con ảnh. Ai quạt vinh mình trâm tay xì con ảnh hai thám tiếng, bà xì chào khuôn ảnh tiền. Đói lại, tạ tôn chú môi nâng rương con bó đuông chay, nâng ạ đất phê rì dìa rồi bó lục chùm tiêu bàn lực làng thả. Bê riêp ca rùa chay, bà niên khí nhóm bàn ôi con tiếng bì cư con bó, đại chìa bà đại chú con đuông chay, nâng ạ đất phê rì dìa. Tớ ruôn nơi tè vỉ là, nâng cực cồng sở thà ní, bệnh tố tàl, nơi phá lợi bí bọn buồn, đại chùm nânh rồi hốt tớ đó, mùi mơn đỏ la nơi khăn mùi khẻ, đạp bây bàn prạ chùm nô xóm ráp, bà chùm nay nâng thua đàm tôn, thua chùm nuôn. Bọn tay ạ đất con phá xa, trong nơi tè, bà khăn mặt đai rồi bỏ kê, đạp bây ôi mặt đai rồi bỏ kê, bàn chui mơ thay con chùm nay ai rương, đây ptea, si sở vạn nâng, bà ptea vì là đại ạ đất con phá xa rồi bọc nhóm thả. Tinh đòi lôi khuôn anh, chia mùi nâng con phá rồi bọc nhóm nú, mân mên chỉ cả bật nụ tì. Ní cứ chia phó tăng đại bệnh chạy thả ptea, sở vạn đại miên chú mô thả lô khi bốn thá, nâng phẹ rì dìa. Bàn dục từ chạy, bà lôi nâng cồm hôn rồi bọc nhóm, nâng cả này bà nâng ca có lôi bị cổng bà thần nia kia rồi bà cổng hồn khí nhóm nâng có lợt tì mùi chùm nuôn pram mơn đỏ là nâng bong bà đạch lợt tì pi chùm nuôn đọc buôn mơn mùi bòn bà mùi rồi đỏ là lúc chùm tiêu bàn to tiệt hà chùm nay đây bà tè đại con bà xa cổng bông tè ru nâu rồi thang ấy cứ chìa kê ẩm nói niên khí nhóm bàn oi hai thèm tèng nhiêng bàn tính đầy mùi lô, bà thèm tiết chọp nơi khnông vỉ lá, đà miên đồng lai bảo man chìa. Mùi sen bì mơn pram bọn đồ lá, đà bàn đọ lôi chanh bì krom hôn, rò bọc nhóm, bàn tay bài chìa ở đất công bảo xa nì dây thà. Tính đòi khuôn anh, đà nhiêng khóm, đà nhiêng khí nhóm miên phó tang bằng hai nửa tì nì, xa rộp xe kì đây mò cư công bảo xa rò bọc nhóm. Cứ lợt lăng nỉ dây nửa khnông ca lại. Bà chong coi đọc bọt niêng bẹp bọn chủ mùi nửng trọp xâm bán. Cứ mần men chỉ cả bớt, nửng khu miên phó tăng tòa tài xo. Lúc chùm tiêu bàn lực lăng tiệt thả, khu nhóm đăng chỗ bát thả con bảo xá, nửng cho lại to bọn tay. Nỉ dây đòi tơ mò cư chủ mùi nửng phó tăng, nửng xạ cái đây xạ khay cầm, vừa bớt bảo cót cho bà loa. Trong coi nửa khốn chân áp bì bòn mà phây, con phá xa bàn cháy lôi, bàn niêng khí nhóm chùm nuôn học sập mơn đô la. Đàm bây tinh phá luật tập phó nơi cổ rê, dốc mọc lụa. Đại chìa rong chạc, bà mất phẹ, rôc xì,
đây thì chỉ muốn nâng nhóm cao bị đọc chân nằm môn. Để rõ một chùm nuối, tiếng ơ chìa cũng nứt rụp đàm, nâng đàm tuân bị cổ xa rồi bọc nhóm tiếng ơ. Vẫn tại bài chỉ niêng để giấy, một thả, rõ ca chúc chây, rõ ca ban một bị niêng đuôi phát đàm, và cũng nứt rụp xì tiếng đỏ đài. Nhưng mình chè phía xa ông lê chứ bác lo. Nâng mẫn hiên, bà tiền lại Facebook lụ phần lật tập hòa phong. Tăng tay bị đồng bộ mong, miền mẫn hữu chỉ trán. Đại school, bà vọt niêng nâng cổ xa niêng. Đại bà tiền luôn nơi bẩn tục tôi chọn tỷ phì. Chôm khía phì rửa bay cổ xa, nâu à kia xinh thay. Còi vọt xoay đồng cống, chất phò tu rửa tu lệch bay chạc. ប្រពន្ធដដែលបានបន្តថាទោះបីជាកូនប្រុសរបស់ខ្ញុំបានបួសជាលោកសង្ឃនិងអហោសកម្មអតីតកូនប្រសាគ្រប់បែបយ៉ាងណាក៏ដោយក៏នាងខ្ញុំនៅតែផ្ដាច់ទំនាក់ទំនងបាទចៅមិនបានឲ្យមកលេងឪពុកបាននៅវត្តលើពីនេះទៅទៀតទោះបីជាក្រុមគ្រួសារនិងសាច់ញាតិខ្ញុំនិងមិត្តភក្តិខ្ញុំបានសូមអង្វរឲ្យនាង បាទដកពាក្យបណ្ដឹងក្តីក៏នាងនៅតែចង់ដាក់គុកកូនប្រុសរបស់ខ្ញុំដដែលដែលជាឪពុករបស់កូនកូនហើយនាងក៏គ្មានបាននឹងឃើញមនោសញ្ចេតនាហើយអនុសាវរីយ៍ជាប្តីប្រពន្ធដែលកូនប្រុសរបស់ខ្ញុំបានខិតខំប្រឹងប្រែងលះបង់គ្រប់បែបយ៉ាងទាំងអស់ដើម្បីផ្ដល់អនាគតនិងមុខជំនួញគ្រប់យ៉ាងដើម្បីនាងក្តីតើនៅលើលោកនេះ មានមនុស្សស្រីដែលសាហាវបាច់ចិត្តដាច់បែបនោះប៉ុន្មានអ្នកដែលហ៊ានរៀបចំគម្រោងផែនការដាក់អន្ទាក់ប្រើល្បិចកិច្ចកលពឹសពលគ្រប់បែបយ៉ាងដើម្បីយកទ្រព្យសម្បត្តិប្តីនិងបង្ហោះវីដេអូបាទសម្រាប់ប្តីខ្លួនឯងទាំងរស់ទាំងដែលកូនប្រុសរបស់ខ្ញុំបានព្រមប្រគល់ទ្រព្យសម្បត្តិទាំងអស់ ឲ្យទៅនាងហើយចោះចាញ់ខ្លួនទៅទេជាមួយនឹងបំណុលធនាគារហើយចុងក្រោយគ្រាន់តែកូនប្រុសរបស់ខ្ញុំបានយកកូនកូនទៅដើរលេងនៅខេត្តប៉ុន្មានថ្ងៃសោះនាងបានបង្ហោះវីដេអូដែលបានសន្យាថានឹងលុបនៅចំពោះមុខចៅក្រុមនិងក្រឡាបញ្ជីមេធាវីបាទទាំងសងខាងនឹងនាងខ្ញុំផ្ទាល់ដោយនាងបានជួលព្រមធ្វើកិច្ចសន្យាថានឹងលុបបើសិនជាវីដេអូ នោះបាយធ្លាយថានាងនឹងទទួលខុសត្រូវចំពោះមុខច្បាប់ហើយនឹងប្រគល់ទ្រព្យសម្បត្តិទាំងអស់នឹងសិទ្ធអំណាចមេបាកូនទាំងបីមកឲ្យកូនប្រុសរបស់ខ្ញុំវិញប៉ុន្តែដោយសារតែកូនប្រុសរបស់ខ្ញុំបាននិយាយថាមិនបាច់ធ្វើកិច្ចសន្យាទេខ្លួនទុកចិត្តអតីតភរិយានិងមិនសម្លាប់ខ្លួនទេទោះបីជាមានកិច្ចសន្យាប៉ុន្តែបាយចៅក្រុមក្រឡាបញ្ជីនឹងសាក់សី ច្រើនក៏នឹងមានចងល់ស្មើគ្នានឹងកិច្ចសន្យាដែរពីព្រោះថាចៅក្រុមគឺជាអ្នកកាន់ច្បាប់នាងខ្ញុំសូមអង្វរសម្ដេចតេជោនិងសម្ដេចកទេប្រិតបណ្ឌិតដែលបិតាសន្តិភាពនិងជាមេដាមនុស្សធម៌នឹងពូមីងបងប្អូនទាំងអស់សូមចូលរួមផ្ដល់យុត្តិធម៌នឹងការពិតឲ្យគ្រួសារនឹងកូនប្រុសរបស់ខ្ញុំដែលគ្មាន ដែលគ្នាបានទទួលរងនៅភាពអយុត្តិធម៌ប៉ះពាល់ដល់អារម្មណ៍ផ្លូវចិត្តនិងធ្ងន់ធ្ងរនិងចង់កិតក្លែងម្ដងដោយសារតែឈឺចាប់ពេលចាញ់បោកនិងស្លាប់ក្រោមដៃមនុស្សដែលខ្លួនស្រឡាញ់នឹងក៏ជាមនុស្សបើជឿជាក់បំផុតនិងនឹកស្មានមិនដល់ថាម្ដាយរបស់កូនកូនបើខ្លួនឯងលោកជំទាវបើខុងលីស៊ីណា ខុងលីស៊ីអាណាបានបន្ថែមទៀតថានាងខ្ញុំសូមគោរពអរគុណជាទីបំផុតចំពោះសម្ដេចបាទដែលជួយបិតាសន្តិភាពនិងសម្ដេចកទេប្រិតបណ្ឌិតបាទមេត្តាមនុស្សធម៌នឹងជានិច្ចកាលតែងតែមានមេត្តាសន្តោសប្រណីបាទនឹងអនុគ្រោះលើកលែងចំពោះរូបនាងខ្ញុំនិងកូនប្រុសរបស់ខ្ញុំនិងអរគុណដល់សម្ដេចទាំងទ្វេបាទព្រមទាំងមហាធំធេងណាស់បាទសម្រាប់រូបនាងខ្ញុំ ដែលតែងតែបើរងចាំជានិច្ចសូមបញ្ជាក់ថាខាងលើនេះគឺជាខ្លឹមសារដែលរៀបរាប់ដោយលោកជំទាវបាទខុងលីស៊ីហាណានៅក្នុងសន្និសីទសារព័ត៌មានថ្ងៃទី14ខែឧសភាឆ្នាំ2021នេះបាទដូចជាព័ត៌មាននេះមានប៉ុណ្ណឹងដើម្បីទទួលបានព័ត៌មានថ្មីៗបន្ថែមទៀតសូមSubscribe និង Like